장기수범생 브이로그. 눈 떴더니 아이폰 새 충전이 도착. 폰은 못 바꿔도 충전기는 잘 바꿈. 그리고 이건 어제 집 왔더니 엄마가 사둔 두쫑쿠. 주말에 여기 거 먹어보고 싶다고 지나가듯 말했는데 엄마가 진짜로 사왔다. 아침에 보니까 사람들 다 숏패딩 입던데 난 롱패딩. 오늘 좀 열심히 함. 근데 뽀모도로 타이머 사야겠음. 집중력 바닥난 나한테 필요해. 돈 없대 놓고 돈 쓸 생각. 아니 그나저나 엄마가 사준 두쫑쿠 먹으려는데 이건 뭐예요? 좀 차가운 것 같길래 전자레인지 10초 돌렸더니 하하. 근데 안 먹을 순 없으니까 받침종이 잘 잡고 용케 먹었다. 코코아 진화에서 존맛.